안녕하세요. 메이크업 아티스트 박선미입니다. 봄이면 웨딩의 계절인 만큼 웨딩 메이크업에 관심이 많아지는데요. 부드러우면서 모던한 눈매가 어우러진 화사한 웨딩 메이크업을 보여드리도록 하겠습니다. 핑크톤의 시어 베이스를 얇게 펴 발라줍니다. 컨실러와 브라이트너를 믹스해 눈 밑 다크서클과 입 주변에 발라 칙칙함을 커버하고 화사하게 만들어줍니다. 얼굴의 V존을 따라 파운데이션을 발라주고 외곽으로 연결시켜 마무리해줍니다. 중간톤의 파우더와 쉐이딩 제품을 믹스해 이마와 광대, 턱에 발라 윤곽을 잡아줍니다. 파우더 타입의 하이라이터를 이마와 콧대, 턱 끝에 발라 얼굴에 입체감을 더해줍니다. 코랄 컬러의 페이스트 타입 블러셔를 애플존에 발라줍니다. 피치톤의 베이지 섀도우를 눈두덩이에 넓게 펴바르고 언더라인까지 연결해 발라줍니다. 화이트 펄 섀도우를 눈 앞머리에 발라 화사하게 만들어줍니다. 브라운 섀도우를 포인트로 쌍꺼풀 위주로 부드럽게 펴발라주고 언더라인의 점막에도 가볍게 채워줍니다. 브라운 펜슬 라이너로 점막을 채워주고 눈꼬리 끝부분은 자연스럽게 빼줍니다. 속눈썹을 컬링한 뒤 블랙 마스카라를 뿌리 안쪽부터 발라주고 아래 속눈썹에도 꼼꼼히 발라줍니다. 헤어 컬러에 맞춰 브로우 섀도우를 눈썹 전체에 펴발라줍니다. 브로우 펜슬로 눈썹 사이의 빈 곳만 채워 내추럴하게 표현해줍니다. 입술 외곽에 컨실러를 발라 입술 컬러를 균일하게 만들어줍니다. 오렌지 컬러의 립라커를 입술 중앙에 그라데이션 하듯 발라줍니다. 누디한 립글로스를 입술 외곽을 중심으로 덧발라 전체적으로 차분한 분위기를 만들어줍니다.